يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. জালাবিব ইবা জিলবাবুনর বহুবচন। উলামায়ে কেরাম আছে, যেইরে ফুছার লইছো, সমস্ত মুফাসসিরিনে কেরাম অলে জিলবাবর মানি গরিগিয়ে দে ওই কাপড়, যেই কাপড় একজন নারীর মাথার উঅরদি ঢালি দিলে ঠেঙর তালু ফইজ্জন্ত ঘুরি যাগই, ইয়ানরে হয় দে জিলবাব, বহুবচন অইয়ে দে জালাবিব। আল্লায় নির্দেশ দেদ্দে, নবী, অনে নিজর স্ত্রী অলরে এবং নিজর কন্যা অলরে, কিয়ামত ফইজ্জন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফুয়া অলরে হন, তারা বাড়িত্তুন বাইরে বেশ্যতি মাথা অইতে ঠেং ফইজ্জন্ত ঢাপি রাহে দে এইল্লে বুরহা ফরিয়েরে বাইরে হন। নির্দেশ দিয়ে দে আল্লার নবীরে আল্লায়। হন যুগত? যেই যুগর মইধ্যে এহনর মতো হনো ফিতনা নাই, এহনর মতো হনো ফিতনা ন আছিল। ইয়ারার দেশত বউত কিয়া হয়, হয়তো মাইয়াফুয়া অলরে হয়তো মসজিদত আনিলে অসুবিধা কি? মৌলভী অলে হয়তো হতদিন চিবি ধরিবো। ইতারাল্লাই আলাদা স্থান গরি ইতারা আইয়ক, তারাবি ফরক। তা হাম অইবো কি? আবার যিবার কণ্ঠ সুন্দর, এবার হবো দে ইবার নম্বর গেল। বাংলার হাইকোর্ট ডাহত না, ফতুয়া দে। সাহাবায়ে কেরাম অলর যুগত, যেই যুগর সমস্ত যুবক অল বেগ্গুন দৃষ্টিরে নিম্নগামী গরি চলের, হনো মাইয়াফুয়া বেফর্দা ন চলের, এই যুগত যদি এরে সিদ্ধান্ত ক্রমে একথা প্রমাণ অইয়ে দে অয়, خير مساجدهن البيوت, মাইয়াফুয়ার নামাজ আদায় গরিবার সর্বোত্তম স্থান অইয়ে দে মাইয়াফুয়ার ঘর। এত বছর ফরে, 1500 বছর ফরে আইয়েরে রাইতর 2টা বাজে ফইজ্জন্ত মোবাইলর মইধ্যে মাইয়াফুয়া টিকতে ন দেদ্দে মেসেজ দিয়েরে, এডে আইয়েরে মসজিদত ঢুকাই দেদ্দে না। ইন অইয়ে দে হেদায়তর সুরতে ধুকা। ইন এডে নাই দে। বিভিন্ন জাগাত আঁরা মাহফিলর ইশতেহারত দেই দে, মহিলাদের জন্য প্রজেক্টরের মাধ্যমে ওয়াজ শোনার ব্যবস্থা আছে। এই ডামিশ, তোরে এই দায়িত্ব হনে লইতে হইয়ে? মাইয়াফুয়াত্তু ওয়াজ শুনা হইলে আলাদা প্যান্ডেল গরি গিয়স। এডে মাইয়াফুয়া আইয়েরে বইবো। ইয়ত উগ্গো স্পিকার, উগ্গো মাইক দিবি। ইতারা ওয়াজ ফুনিবো। ওয়াজ ফুনিবো, শুধু মৌলইর চেয়ারা চাই ফুনা ফরিবো, হডে আছে দে? এত মডেলিং কিল্লাই গরর ইসলাম ধর্ম ইবারে লইয়েরে? মাইয়াফুয়া যেই চাইর হারনে বাড়িত্তুন বাইর ফারিবো, চাইর হারনে বাইর বেশ্যতি শর্ত হউয়ান হইলাম দে, দুইয়ান। 1 নম্বর, সমস্ত শরীর ঢাপিয়েরে বাইর অইবো। 2 নম্বর, সাজগুজ গরিত ফাইত্তো ন। কিয়া? মাইয়াফুয়ার সমস্ত সাজগুজ বেগ্গিন স্বামীর লাই, বারগো হনিক্যাল্লা ন। মাইয়াফুয়ায় সাজিবো, ছনু মাজিবো, আর উগ্গা চেয়ারাত মাজিলে সুন্দর অয় দিবো, কি হয় দে? Fair and lovely মাজিবো, তারফরে নখ পালিশ দিবো, তারফরে লিপস্টিক যিন দেরি মাইয়াফুয়া অলে। ইন বেগ্গিনর একমাত্র হকদার অইয়ে দে নিজর স্বামী। ইয়ারা গরে কি? আঁর টিঁয়া দি সাজানি কিন্নে, জিন্দেগিত আঁরে আঁর টিঁয়া দি সাজানি কিনে আঁরে ন দেহাই, দেহার দেহারে বার গরে। তোর নান বার গরে পৃথিবীত আর আছে না, তুই বউরে ন হবি নে? আঁর টিঁয়া দি সাজানি কিনি ফরফুরুষরে কিল্লা দেহার দে? ঘরর মইধ্যে তাহে দে সব সময় মশলার নান, ডাহে যাই ন ফারে দে, সিনসে বাস উডে দে। ইতে হনোদিন ইবারে ন হয়। আর যেঁত্তে বাইরে যাই, মার্কেটত যাই, ওরে বাবা, এন সেন মারিগিয়ে দে। আঁধা যিবা ভিক্ষা গরের, ইতে উদ্দো নাক টানের দে। আমারে দোয়া দঅ না। মাইয়াফুয়া হদ্দে, আঁই ইন্দি যাইদ্দে কেনে হইত্তে রে, হদ্দে খুশবু হইদ্দে। جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ میں کار جہاں سے نہیں آگاہ ولیکن، میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ ارباب نظر سے نہیں پوشیدہ کوئی راز، سب اپنے بنائے ہوئے زنداں میں ہے محبوس۔ خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیران کلیسا ہو کہ شیخان حرم ہو، نہ جدت گفتار ہے نہ جدت کردار، نہ جدت گفتار ہے نہ جدت کردار۔ ہے اہل سیاست کے وہی کہنہ کم و پیش، شاعر اسی افلاس تخیل میں گرفتار، شاعر اسی افلاس تخیل میں گرفتار۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہے ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا. سبحانك لا علم لنا إلا ما علمتنا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া পৌরসভাধীন 6 নং ওয়ার্ড আমরা সরপাড়া বাদামতলবাসীর ব্যবস্থাপনায় আয়োজিত ঐতিহাসিক তফসিরুল কোরআন মাহফিলর একেবারে সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা, বর্তমান তারুণ্যের আইডল, জননন্দিত ইসলামিক স্কলার হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহ অত্যন্ত চমৎকার দিক নির্দেশনামূলক দেশ ও জাতির উদ্দেশ্যে গুরুত্বপূর্ণ বক্তব্য রাখবে ইনশাআল্লাহ। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে কোরআনে মজিদর দুয়োগ্গো আয়াতে কারিমা, আহাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন দুয়োগ্গো হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবো। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, "وقرن في بيوتكن"। হে দুনিয়ার জগতের নারীরা, মাইয়াফুয়া অল, তোঁয়ারা ঘরত থাহ। ولا تبرجن تبرج الجاهلية الأولى। বর্বরতার যুগ, অজ্ঞতার যুগ, জাহেলি যুগর মতো বেপর্দা ঘরর বাইরে ঘুরাফিরা ন গরিগো। আল্লায় মহিলা অলরে, মাইয়াফুয়া অলরে নির্দেশ দিয়ে দে বাড়িত থাইবল্লাই। তইলে বুঝা যাদ্দে বাড়িত থাহন্নান মাইয়াফুয়া অলল্লাই কর্মস্থান বাড়ি। যে সমস্ত মাইয়াফুয়া অলে মনে গরে দে মলই অল আঁরারে ঘরত বাঁধি রাইতো চাদ্দে না, ই মলইর বানাইয়া কথা, আঁরা ঘরত ন থাইক্যুম, বাইরে যাইয়ুম। এইল্লা বউত মাইয়াফুয়া আছে না নাই? মাইয়াফুয়া অলর কর্মস্থান অইয়ে দে বাড়ি। ইতারারে বন্দি গরি রাইক্যে দে ন, ইতারার হাজ অইয়ে দে বাড়ি। ইসলাম ধর্মই মাইয়াফুয়া অলরে পর্দার বিধান দি, পর্দার হতা হইয়েরে নারী অলরে জুলুম গরিগিয়ে দে নয়, বরং পৃথিবীর ইতিহাসত সর্বপ্রথম নারী অলরে জুলুমত্তুন বাঁচাই লইয়ে দে ইসলামে। অইন্যাইন্য ধর্মত মাইয়াফুয়া অলরে কি মনে গরে দে? যেন নাকি খ্রিস্ট ধর্ম। ইতারা মাইয়াফুয়ার তারিফ পরিচয় দে দে কি দি? মানে মাইয়াফুয়া কাকে বলে, মহিলা কাকে বলে? বান্দা আল্লাহর সাথে সম্পর্ক স্থাপন করতে মাঝপথে যেই দেওয়ার, যেই বাধা, ওই বাধার নাম হচ্ছে মহিলা। খ্রিস্টান অলর আকিদা। চাইনিজ যারা আছে, তারা মাইয়াফুয়া মানি মনে গরে দে ইবা উগ্গা অর্ধ মানব, ফুরা মানুষ নয়, আদ্দাইন্যা মানুষ। ইউরোপিয়ান যারা আছে, তারার ভাষ্য মতো মাইয়াফুয়া যিবা আছে, ইবা উগ্গা অইয়ে দে বেচা কিনার পণ্যের মতো। আর ইসলাম ধর্ময় আইয়েরে নারী জাতি অলরে কি হইয়ে? আল্লাহর পয়গম্বরে বয়ান ফরমার, الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ফুরা পৃথিবী, ফুরা দুনিয়া ইয়ান অইয়্যে দে সম্পদ। আর পৃথিবীর সর্বশ্রেষ্ঠ সম্পদ অইয়্যে দে একজন নেককার মাইয়াফোয়া। চঅন চাই ইসলামে কেন মাইয়াফোয়া অলর মর্যাদা বয়ান গইজ্জে দে। এতাল্লাই যারা সমান অধিকারর স্লোগান দি বেপর্দা চইলতো চার, তসলিমা নাসরিনর কি অবস্থা অইয়্যে চঅন চাই। এই দেশত তো সর্বপ্রথম কোরআনর বিরুদ্ধে, আল্লাহর বিরুদ্ধে মাইয়াফোয়া অলর বেফারে সর্বপ্রথম বেশি সীমা লঙ্ঘন গরি গেইয়্যে দে ইবা তসলিমা নাসরিন। ইবায় সরাসরি আল্লাহরে জালেম ডাইক্যে। এই মারহার যুন ইয়ে আছে, ইতারা সরাসরি আল্লাহরে জালেম ন ডাহের, তবে এত্তুর হঅর, মরতফোয়া অলে চাইরো মিক্কা যাইত ফাইল্লে আঁরা কা যাইত ন ফারির? আর বাঁশখালীর উগ্গা মাওলানা ইউনুস সাব আছিল, মারা গিয়ে, মুজাহারুল উলুম ফরাইতো। ডেডি মাসার মহতম সাব আছিল। এত্তে তো এদিন গাড়ি ঘোড়া ফরওয়ার্ড ন আছিল। ইবা গাড়িত বরি বলে এক জাগাত তো আইয়্যে দে, মাইয়াফোয়া উগ্গা থিয়াই দে, কি ইবা সিটত বইয়ে। অ্যাসিস্ট্যান্টে হঅত্তে যাইয়েরে, "হুজুর, মাইয়াফোয়া উগ্গা থিয়াই দেইক্যে দে না, অনে এক্কা উঢন, মাইয়াফোয়া ইবা বইয়ক।" তো মৌলানা ইউনুস সাব ইবা তো মানুষ বেশি লজ্জা আছিল। হক কথা হইতে কিয়রে ন ডরাইতো। ইবা হঅদ্দে, মাইয়াফোয়াইন কোডত থিয়াইলে, বোডত থিয়াইলে, বুডত থিয়াইলে, গাড়িত থিয়াইলে অসুবিধা কি? চাইরো মিক্কা থিয়ার দে মানে, তো গাড়িত থিয়াইলে অসুবিধা কি? আহা। মাইয়াফোয়া অলরে আল্লায় ফর্দার হতা হই, মাইয়াফোয়া অলর উঅর জুলুম গরি গেইয়্যে দে ন। ইয়া হতা ইতারা আর কি ন বুঝের ইয়া। বেগ্গুনত্তু ফেরেশান লার। হদ্দে আঁরা হদুন মরতফোয়া বই দে কি আঁরারে মাইয়াফোয়ার ওয়াজ কা গরর উয়া ন ন হন। ইয়া, রোডর মইধ্যে গাড়ি চলিবল্লা প্রশিক্ষণ গাড়িয়ে দে দে না ড্রাইভারে দে দে? ন মাতো। ড্রাইভার যদি প্রশিক্ষণপ্রাপ্ত অয়, গাড়ি নিরাপদ থাহে। অয় না? হদ্দে ঠিক তেমনি ভাবে গাড়ি নিরাপদ থাইবল্লাই প্রশিক্ষণ যেন ড্রাইভারত্তু দিয়া ফরে, ঘরর মহিলা অলর পরিচালক যেহেতু পুরুষ, মাইয়াফোয়ারে ফর্দাত রাইবল্লাই ফর্দার ওয়াজ মরতফোয়াত্তু ফুনা ফরে দে, মাইয়াফোয়াত্তু ন। এলা গাড়িরে পরিচালনা গরে দে ড্রাইভারে, ঘরর মহিলা অলরে পরিচালনা গরে দে পুরুষ অলে। তাইলে প্রশিক্ষণ যেন ড্রাইভারত্তুন, ফর্দার ওয়াজও পুরুষ অলত্তুন ফুনা ফরিবো। আল্লায় বানাইতে দুনু জাতিরে আলাদা আলাদা বানাইয়্যে। মাইয়াফোয়ার সৃষ্টি আলাদা, মরতফোয়ার সৃষ্টি আলাদা। অনে কেনে গরিবা? যদি এক গরি ফেলাইয়ন দে, আজিয়া সারা পৃথিবীর মইধ্যে মুসলমান লাঞ্ছিত অদ্দে কিয়ল্লা? মাইর হাদ্দে কিয়ল্লা? হারন কি? মুসলমান অল এহন ইবা উগ্গা ভীতু জাতিয়ে পরিণত অইয়্যে। সাহস নাই মুসলমান অলত্তু। কিয়ল্লা সাহস নাই? বেঈমান কাফের অলে ফিলিস্তিনত বোম মারের, আফগানত মারের, ইরাকত মারের, মুসলিম কান্ট্রিত বোম মারের। ইতারা হদ্দে, আঁরা তোঁয়ারার বিরুদ্ধে যুদ্ধ যিন আছে, ইয়া শুরু গইর্গি দে নয়, বউত আগে অইতে তোঁয়ারার বিরুদ্ধে যুদ্ধ গইর্গি। আঁরার প্রথম এবং প্রধান যুদ্ধ অইয়্যে দে, যেই তারিখত্তুন সমান অধিকারর স্লোগান দি তোঁয়ারার মুসলমানর নারী অলরে ঘরত্তুন বাইর গরি বেফর্দা বানাইত ফাইর্গি, সেই দিন অইতে আঁরার যুদ্ধত আঁরা সফল। এই তারিখত্তুন যেদুক্কুন মুসলমানর ঘরত সন্তান জন্ম লাভ গরের, একটা সন্তানত্তুন সাহস নাই, বেগ্গুন ভীতু, বেগ্গুন ডরাল্লো। যার হারনে যাই আজিয়া 80 লক্ষ ইহুদির আতত 300 কোটি মুসলমান লাঞ্ছিত, অপদস্থ এবং পরাজিত। ইতারা যুদ্ধ গরের দে হঁত্তে অইতে? ইন বোম মারের they in দেখা ন। আসল যুদ্ধ তো ইন আগে অই গিয়ে। বেফর্দা মাইয়াফোয়ার গর্ভত্তুন হনোদিন সুলতান সালাহুদ্দিন আইয়ুবীর মতো সাহসী সন্তান ন। ইতারা জানে ইয়ান। ইতারা জানে দে, মুসলমানর গুরা হাডি দিবাল্লা গরিয়ে কি, মাইয়াফুয়া অলরে বেফরদাত লামাই দিয়ে। মুসলমানর মাইয়াফুয়া যেত্তে বেফরদা অই গিয়ই, আবার এত্তু সন্তানর দুন, বেইমানর বিরুদ্ধে মিছিল গরের। হত্তুর লম্বা মিছিল। হাওয়াই সাবনর কেইসত্তুন গুরা মিক্কা সাবন এক্কান গালত গরি লইয়েরে উড়ি যারগই। মিছিলর মাঝখানে গরি যাইয়েরে কাক হইয়ে মত্তর ওই সাবনর দলা ইয়ান মিছিলত ফরিগিয়ে। এডে কি আর মিছিল? হদুন বাজাইল্লা উজু, হদুন ঢেমশা উজু, কেরানিয়ার গরের দে। এক্কান সাবন ফরিগিয়ে দে গুরা মিক্কা। দেখিয়ে নি? ইকবাল ইয়ান হদ্দে, ایک زندہ حقیقت میرے سینے میں ہے مستور، ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد۔ نہیں پردہ نہ تعلیم نہ ہو کہ پرانی، نسوانیت زن کا نگہبان فقط مرد۔ جس قوم نے اس زندہ حقیقت کو نہ پایا، جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد، اس قوم کا خورشید بہت جلد ہوا زرد۔ মানুষ উগ্গোর ঘরত বলে মেহমান আইস্যে দে রাইতর 12টা বাজে। হটা বাজে? 12টা বাজে। এহন ঘরত হাইবাল্লাইও কিছু নাই। বউয়ে জামাইরে হদ্দে, এহন কেন গরিবা, আইস্যে দে ইবা ফুতরা। ঘরত দিয়ান ডেইল বাদে আর কিছু নাই। দুয়া আলু অইলেও হনে চঅ না, এক্কা সাতকিন্না যাই চঅ না দোয়ানত। ডলু বিরিচ, অথবা জোয়া মসুর, অথবা ইয়ত বাদাম তল অইলেও যাই চঅ। আলুর চাটনি দিয়েরে দুয়া ডেইল দি অইলেও ভাত দিত ফারিবা। ইতে বলে রাইতর 12টা বাজে, দোয়ান বেগ্গিন বাঁধা, শীতকাইল্লা মৌসুম। যাইয়েরে দেহের দে দোয়ান এক্কানর ভিতরে লেইট জ্বলের, কিন্তু বাআদ্দি বাঁধা। ভিতরে সদর আছে দেরি। যাইয়েরে দরজা বাইর গর। অমো, হদ্দে হন? আঁই রশিদ দে। তে এত রাতি তুই কেন গরর? কিয়ল্লা আইস্যস? ন হাসে ন ওডা, ফুতরা উগ্গোয়া বলে মাহফিলত আইস্যে দে, ভাত ন হাই। এক্কা দুয়া ভাত দিয়া ফরের। ডেইল আছে নি, দুয়া আলুল্লা আইস্যি দে। হদ্দে ওডা, এত রাতি আঁই তোরে আলু বাইচতে হদ্দে না, হদ্দে কেন গরিয়ুম, ইজ্জত বাঁচা আছে না ওডা। হদ্দে আঁই হম্বল্লান জাফাই দে, 6 মিনিটত দে, হনো বত উম অইয়ে দে ইয়া। আঁই আবার যদি উম ভাঙি ফেলাই দই, ইন আবার ঠান্ডা অইতে হষ্ট অইবো, এক্কা হাম গর। ইয়ত জাফর নিচে চাবি আছে, দোয়ান খুলি, ইয়ত আলুও আছে, ফাল্লাও আছে। তুই আলু গুলা তো কেজির গুলা ফাল্লাত তুল, কেঁডা উজু অইলে আঁরে ডাইস। আঁই এক্কা চাইতাম। ইতে বলে আলুর গুলো দিয়ে, কেজির গুলো, হনো বতে কেঁডা উজু ন। ইতে ডাক মারের, অমো, কেঁডা তো উজু ন। হদ্দে আদ্দুয়া দে, আদ্দুয়া দিয়ার, হদ্দে ইয়া তো তুলি উদ্দা ন ফারির। ইতে বলে হম্বলর ভিতরত্তু তাই চার দে, ফাল্লা যিয়ানত আলু গুলা, কেজির গুলা দিয়ে দে। ফাল্লা যিয়ানত আলুর গুলা দিলা, ইয়ানত কেজির গুলা দিলে যেন ফাল্লার কেঁডা উজু নয়। যেই জাগাত মরতফুয়া, এই জাগাত মাইয়াফুয়া ঢুকাই দিলে ইমানর কেঁডা উজু নয়। تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ আজ মুসলমান ফিডা হাদ্দে কিয়ল্লা? বিনা ফইসায় ন ডলি দেদ্দে। কিয়া? এডে ধান আছে না? কেন গরে ফাল্লার ধান খেতি হম। কিন্তু এব্বে ন গরে দেন তো ন। ধান আলাদা অইলে আরি হদুন। এ হাড়ি হদুন হঅ না? 300। ধান আলাদা অইলে 300 আড়ি, চইল যদি আলাদা তাহে কেজি 70। ধান যদি ধানর জাগাত তাহে আড়ি 300, চইল যদি চইলর জাগাত তাহে কেজি 70-80। ধান অদ্দে চইল যদি মিয়াই ফেলাই, ইবারে হয় দে মল্লুক। ইবারে হয় দে কি? এডে মল্লুক হয় নে? আঁরার এডে হইলে এডে কেন হইতো? মল্লুক। তো দোয়ানত ডলে দে এডে লই গেলে, ও হলত লই গেলে কি ফুছার লয়? হলআলায়, এই তোর গিন কি? দুয়া ধান আইন্যি, ইয়া চইল ফুরাই গিয়ে দে। রাখ। তোর গিন কি? হদ্দে আঁই ফিঠা বানাইবল্লা দুয়া চইল ডলাই দিয়া। আচ্ছা রাখ। আর একজন আইন্যে হদুন। ও তোর গুন কি? হদ্দে মল্লুক। ইক্কে যা। ইন ডলে দে এব্বারে শেষ দি গরি মানা। ন? ন মাতো। ধানর জাগাত ধান তাইলে আড়ি 300। চইলর জাগাত চইল তাইলে কেজি 70। ধান অদ্দে চইল একসাথে মিয়াই ফেলাইলে টিঁয়া ছাড়া ডলি দে দে, ঢেক্কা মারে দে। আল্লাহ হদ্দে, অ বন্দা, الرجال قوامون على النساء بما فضل الله بعضهم على بعض। মরতফোয়ার জাগাত মরতফোয়া তাইবা, আলাদা দাম তাইবো। মাইয়াফোয়ার জাগাত মাইয়াফোয়া আলাদা তাইবা, দাম তাইবো। সমান অধিকারর স্লোগান দি নারী পুরুষ এক জাগাত যদি বেপরদার সহিত জমা গরি ফেলো, মল্লুক বানাই ফেলাইলে বেঈমান অলে ফুইসা ছাড়া বুম মারি ডলি দিবো। ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت۔ এতল্লা নারী অলরে ঘরর ভিতরে তাইতে হইয়্যে মানি জুলুম গরিগিয়ে দে নয়, বরং নারী অলর ইজ্জত প্রতিষ্ঠা অইবল্লাই নারী অলরে পর্দা গইত্তো হইয়্যে। পর্দা মানি কি? হুজুর উগ্গা বলে সদরিত্তু ফুছার লদ্দে, উগ্গা বড় উগ্গা কুটিপতি, শিল্পপতি এরি। ও তোঁয়ারার ঘরর মইধ্যে পর্দা টর্দা আছে না? অদ্দু কেন আছে না? দুবাইত্তু আইন্যি দে যে দামি। এই পর্দা হদ্দে নয়। পর্দা মানি যেই ঘরর মইধ্যে এগানা বেগানার পার্থক্য তাহে। যে হনো কিয়ে ফাকঘরত ঢুকি ন ফারে। ঢুকিবো কেনে ফাকঘরত? ইয়ান অনর বিবেকও ধরের কেনে? উগ্গা বিলাই ফইয্যন্ত ন ঢুকে অনুমতি ছাড়া ফাকঘরত। ঢুকে না? বিলাই তো ঢুকিবার আগে কি হয় দে? মিয়াও। মিয়াও হয় দিবে মানে কি? উর্দুত হইয়্যে দে, میں آؤں। ইয়ে মানে আমি আসতে পারি? উগ্গা বিলাইয়ে যদি এরে ফাকঘরত ঢুকতে এজাজত লয়, হালতো ভাই, ফুতো ভাই, মতো ভাই, দিয়র, বাসুর, এনে গরগরাইয়েরে ফাকঘরত ঢুকর গই দে। ইয়ান তো মুসলমানর ঘর ন। পর্দা মানি যেই ঘরর মইধ্যে এগানা বেগানার পার্থক্য আছে, ইয়ানরে হয় দে পর্দাওয়ালা ঘর। যেই ঘরত এগানা বেগানার পার্থক্য নাই, দুবাইত্তুন পর্দা আনিয়েরে এব্বেরে সাজাই দিয়ে দেরি, ইন সুপর্দা, ইন শরয়ি পর্দা ন। এতল্লাই নারী জাতি অল, মা জাতি অল, খবরদার, বেপর্দা ঘুরাফিরা ন গরিবা, চলাফিরা ন গরিবা। বাড়িত তাহন্নান তোঁয়ারার আসল কর্মস্থান। এবার বাড়িত্তুন যদি বাইর অওয়া ফরেদ্দে অয়, হঁত্তে হঁত্তে বাইর অইত ফারিবা, শরীয়তে ইয়ান নির্ধারণ গরি দিয়ে নে ন দে? হ্যাঁ? চাইর হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইত ফারিবো। হঅ চাই বাপ, হ হারনে? চাইর হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইত ফারিবো। 1 নম্বর, এবাদত। হন এবাদত? যেই এবাদত বাড়িত তাহি গরন্নান অসম্ভব। হতা গম গরি বুইজ্জো। নমাজ বাড়িত তাহিয়েরে ফরন্নান সম্ভব নাকি অসম্ভব? নমাজ সম্ভব। হজ অসম্ভব, নামাজ সম্ভব, হজ। তইলে নামাজল্লাই বাইর অওয়া ন ফরের, হজল্লাই বাইর অওয়া ফরের। এতাল্লা মাইয়াফুয়া যেই চাইর হারনে বাড়িত্তুন বাইর অনর এজাজত শরীয়তে দিয়ে, এত্তু 1 নম্বর অইয়্যে দে এমন এবাদত, যেই এবাদত বাড়িত বই গরন্নান অসম্ভব, অনে চাইলে নে, হদ্দে এত্তু তাই গরিয়ে না, লাইভর মাধ্যমে ওয়াজ গরিয়ে না, নঅ। এডে যা ফরিবো। তো যা যাইতে ফারের, মাইয়াফুয়া যুদি যাইতো চাইলে, হজল্লা যাইত ফারিবো। এবাদত, ইয়ানল্লাই বাইর অইত ফারিবো। 2 নম্বর, মাইয়াফুয়া যুদি ঘরত্তুন বাইর অইতো চায়, 2 নম্বর হারন বাইর অইত ফারিবো ইয়ান অইয়্যে দে চিকিৎসাল্লাই। হনো উগ্গা মহিলা অসুস্থ অইয়্যে, অথবা ছোডো ফুয়া অসুস্থ অইয়্যে, ইবার চিকিৎসাল্লাই মাত্তুন ফুয়া লই, অথবা মা অসুস্থ দে, মা নিজে ডাক্তরর হাঁছে যা ফরের, তইলে শরীয়তে হদ্দে চিকিৎসাল্লাই মাইয়াফুয়া ঘরত্তুন বাইর অনর অনুমতি আছে। 3 নম্বর, আত্মীয় স্বজন অসুস্থ অইয়্যে বা বেড়াইতে যাইতে মনে হর, ছোডো বইন উগ্গা বিয়া দিয়ে, ইবা এইন্নে দে এডে বাদামতল, উইবা এইন্নে দে ইন্দি মাদ্রাসার, সঁদাফারা বড় মাদ্রাসার ফাশে, হাঁছা হাইঁস্যে। তো বড় বইনত্তু মনে হদ্দে ছোডো বইন ইয়ত হাঁছা এইন্নে, আঁই এক্কা যাইয়েরে চাই আই, যাই নঅ ফারিবো? কি নঅ ফারে? ইসলাম নারী অলর উঅর জুলুম গইজ্জে দে নয়, নারী অলর ইজ্জত এবং সম্মান প্রতিষ্ঠাল্লাই পর্দার বিধান ইসলামে দিয়ে। তো বাইর অই নঅ ফারিবো হইলে তইলে হইতো, অ মা, আঁরারে বাইর অইতে নঅ দে হইতো। ইয়ে তো যিনল্লা বাইর অওয়া ফরিবো, ইনল্লা বাইর অনর এজাজত ইসলামে দিয়ে। 1 নম্বর এবাদত, এমন এবাদত, যেই এবাদত বাড়িত বইয়েরে গরন্নান অসম্ভব, বাড়িত্তুন বাইর অনর এজাজত আছে। 2 নম্বর চিকিৎসা, চিকিৎসাল্লাইও বাইর অনর এজাজত আছে। 3 নম্বর, আত্মীয় স্বজনরে চাইতো মনে হইলে অসুস্থ অইয়ে চাইতো যা ফরের, বাইর অনর এজাজত আছে। আত্মীয় স্বজন অসুস্থ অইয়ে, অথবা ফেট ফুরের, বরত যাইতে মনে হর, বইনরত যাইতে মনে হর, যনর অনুমতি আছে। 4 নম্বর, যেই হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো ইয়ান অইয়্যে দে, ঘরত যুদি রুজি রুজগার গরইন্না হনিকিয়াই নঅ থাহে, হনিকিয়াই নঅ থাহে, হামইন্না হনিকিয়াই নাই, ইন বেগ্গিন মনত রাইক্কন, জামাইও নাই, সন্তানও নাই। আবার ঘরত আছে দে হইয়া যুন ছোডো-হাডো আছে, উন অইয়্যে দে হনিকিয়াই উপার্জন গরনর এদ্দুর শক্তি ইতারাত্তুনও নাই। আবার সরকারিভাবে যিবা নাকি ভাতা দের, বিধবা ভাতা, ইবায় সংসার পরিপূর্ণভাবে নঅ চলের। বা দেদ্দে যেদুন এদুন এডে আইতে আইতে নঅ থাহের। ইন তো অনরা ভালা বুঝন, কিয়ল্লা নঅ থাহের। ইয়া বেগ্গুন সেবনকারী। নাম দেদে সেবাকারী, অই যাগই দে। নাম দেদে রক্ষক, অই যাগই দে ভক্ষক। ইন এত ফোঁয়াদর জিনিস নঅ। ইন ঠিক মতো গরিত ফাইল্লে আল্লারে রাজি গরিবল্লাই ইয়াত্তুন সহজ মাইধ্যম আর নাই। তরিকত বজুজ খেদমতে খলকে নিস্ত। মানব সেবা যিয়ান আছে, মানুষর কিছু খেদমত গরন, সেবা গরন, ইয়াত্তুন বড় তরিকত আর নাই। কিন্তু ইন গরি জাইনলে না। যদি গরিত নঅ জানো দে অয়, রাষ্ট্রীয় সম্পদত যদি খিয়ানত গরি গিয়ো দে অয়, এক্কান ইট যদি এরে চুরি গরি গিয়ো দে অয়, এক্কান ইট, 40 কোটি ঠেং ধরি মাফ চাআ ফরিবো দে। বাংলাদেশর জনগণ হ কোটি? 20 কোটি ধরো। হ কোটি? 20 কোটি অইলে ঠেং হউয়ান? 20 কোটি মানুষর 40 কোটি ঠেং নঅ অইবো না, যত ঠেং দুইয়ান নঅ নে। গরি জানিলে না। ইয়া তুঁই মনে গরো দে আঁর উপযুক্ত আর হনিকিয়া নাই। আর হযরত উমরর মতো ব্যক্তি হদ্দে, আঁর দ্বারাই পরিচালনা গরন্নান সম্ভব নঅর, আঁই হক আদায় গরি নঅ ফারির, স্বেচ্ছায় তুঁয়ারা আঁত্তুন দায়িত্ব লইফেলো। অর্ধ পৃথিবীর শাসন ক্ষমতা স্বেচ্ছায় দি ফেলার, ইবারে হয় দে উমর। আর আঁই নবীজির ন হয় দে রাস্তা ব্লক গরি ফেলের। আর আঁর গালিয়ান দিয়েরে উমরর শেকায়েত গরির, সমালোচনা গরির। তোর দশাই ওলাই যেন অতন। বিধবা ভাতা সরকারিভাবে যিবা দের, ইবায় যদি এই ঘরর ফ্যামিলির খরচ সম্পাদন নয়, পুরা এলাকার মধ্যে এন হনো মানুষও নাই দে যিবায় এই ফ্যামিলির দায়িত্ব বহন গরিবো। তইলে এই সুরতর মধ্যে না হাইয়েরে মরি যাইবো এগুনিয়া, ওই মাইয়াফুয়া ইবায় রুজি রোজগারল্লাই বাড়িত্তুন বাইর তারিবো। হারন অইয়ে? আবার ইন হইদ্দে কিয়ল্লাই, অনরা বাড়ি ঘরে যাই, যদি অনরার বউ ঝি অল যদি বাইরিতো চায়, না এক্কা বাইরিয়ুম, হডে যাইবা দে ইয়ান ফুছার লইবা। এই চাইরগানত্তুন অইলে অনুমতি দিবা। যদি হয় দে আঁই হজ গইত্তো যাইর, যঅ। চিকিৎসা গইত্তো যাইর, যঅ। আঁর বইনরে চাইতো যাইর, যঅ। চতুর্থ নম্বর ইবাত মধ্যে তো অনুমতি ন লাগের, ইবাত তো কিয়াই নাই, ইবা এনে যাইবো। যদি হয় দে আঁই এক্কা গরি মার্কেটত যাইর, অনুমতি দিত ফারিবেন না? আচ্ছা, যে চাইর হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো হইয়ে শরীয়তে, কেনগরি বাইর অইবো? শুধু ফর্দা ন, দুইয়ান শর্ত। চাইর হারনে তো বাইর অনর অনুমতি আছে দে, বাইর অইবার সমত আবার দুই শর্ত। ইয়ান কি? এক নম্বর, সমস্ত শরীর ঢাপিয়েরে বাইর অওয়া ফরিবো। দুই নম্বর, হনো প্রকারর সাজগুজ গরিত ফাইত্তো নয়। 1 মাইলর অতিক্রম যদি গরে দে অয়, সাথে একজন মুহররম সাথী লই যাওয়া ফরিবো। 1 মাইলর অতিক্রম গরিলে। তইলে চঅন চাই, একজন মহিলার সতীত্ব ইজ্জত রক্ষা গরিবল্লাই ইসলামে তারারে হতিক্কিন গুরুত্ব দিয়েরে সাধারণ বাড়িত্তুন বাইরত্তু ফইয্যন্ত সমস্ত শরীর ঢাপি রাখ। কিয়ল্লা ঢাপি রাইতো হইয়ে দে? অনরে অসম্মানিত ন গরেদ্দে। ইউরোপিয়ানর মতো পণ্য ন বানার ইসলামে, ইসলামে অনরে স্বর্ণর মতো রাহেদ্দে। আঁরার দেশর মধ্যে স্বর্ণ অলংকার যিন আছে, বাদ দি টিঁয়ারাত ফোয়াদ্দে না? ভাত লামাই দে হানি ইনকে, বাদ দি যিতি ফোয়াদ্দে। কিন্তু আজ ফইয্যন্ত দেইক্কো না, 5 ভরি অলা এক্কান স্বর্ণর হার, বাদ দি উড়ানত ফোয়াদ দিতে? কিয়া, ই রাহেদ্দে হডে, শুধু আলমিরাত নয়, আলমিরার ভিতরে আরোগ্গা পকেট বানাইয়ে, এডিয়ার ভিতরে। আল্লায় মাইয়াফুয়ালরে যে ইজ্জত দিয়ে, হয়তো মাথা অইতে ঠেং ফইয্যন্ত আগাগোড়া ঢাপি ফেলো। ইয়ত বাত থাই দিয়ে। আঁর শাগরিদ সায়েমর বাড়িত, আবার হারুন সর ভাইয়ের ইয়ত এরি। ইয়ত বাত থাই বেশি তে গম মারেদ্দে। হুজুর তান আইয়া 8 কেজি, 9 কেজি অলা বোয়াল মাছ লইয়ে, হয়তো আগাগোড়া ঘুরিয়ে রাইন্নি। আগাগোড়া ঘুরি গিয়ে লানা ফাদ্দে বোয়াল মাছ ইবে। এডে একজনে হইয়্যে, হদ্দে উনর মধ্যে নজর ফইল্লে হা ন যায়। মাইনষর কি ফরিবো দে? নজর ফরিবো। আচ্ছা, চঅন চাই। 8 কেজি অলা বোয়াল মাছ কেরানি হাডত্তুন কিনিলা, কিনিয়েরে মাছঅলারে হদ্দে উগ্গা হালা কিস দে, ইতে হদ্দে আঁত্তু হালা কিস নাই, হদ্দে তোর মাছত্তুন আইন্যুম। কিয়া? হদ্দে আঁই যদি সাদা কিসত গরি লই যাই, বাদ দিত্তু তাই দেইলে, মাইনষে দেইলে না হা যাইবো না, নজর ফরিবো। তো গরিগ্যে কি তে হালা কিস বেড়াই, বস্তার ভিতর ঢুকাই, মুখ বাঁধি, লইয়েরে আইয়েরে আসরর নমাজ ফইত্তো ঢুইক্কে বায়তুর রহমানত। বাদ দি রাইক্কে, মাইনষে ফুছার লর ইবা কি? নামত্তু ন হদ্দে, আতিক্কা 8 কেজি অলা বোয়াল মাছ হইলে খুলি চাই ফেলিবো। হদ্দে ন, এনে কিছু মাছ লই দিবো। হ্যাঁ, হই লুকাইয়েরে ঘরত আনি, কুডিবার সতি বউরে হদ্দে, দরজা বাঁধিয়েরে কুইট্টো কিয়া? কুডিবার সতি আতিক্কা কিয়া আইগিল নজর ফইল্লে গা। উগ্গা 8 কেজি অলা বোয়াল মাছ 5000 টিঁয়া দি লইয়্যো দে রি, 8000 টিঁয়া দি লইয়্যো দে, ইবারে যদি বাজারত্তুন ঘর ফইয্যন্ত আইনতে তিন বডাম দিয়েরে বস্তার ভিতরে কিয়ারে ন ফুনাই ন হই, আনি মত্তর ঘরত তালা মারি দিয়েরে ইবা কুডা ফরেদ্দে অয়, মাইনষর নজরত্তুন 8000 টিক্কা বোয়াল মাছরে যেন গরি বাঁচাইলা, 8 লাখ টিঁয়া হামিন দিয়েরে তুঁই উগ্গুয়া বিবি ইস্তিরিরে শাদি গরিয়েরে আইন্যো দে, যিবার ফেডত্তুন মুফতি আজম, মুফতি ফয়জুল্লাহ বাইর অয়, যিবার ফেডত্তুন মুফতি আজিজুল হক বাইর অয়, যিবার ফেডত্তুন সুলতান নানুপুরি বাইর অয়, যিবার ফেডত্তুন শাইখুল ইসলাম আল্লামা আহমদ শফি বাইর অয়, যিবার ফেডত্তুন গারাঙ্গিয়ার বড় হুজুর বাইর অয়, যিবার ফেডত্তুন গারাঙ্গিয়ার ছোট হুজুর বাইর অয়, যিবার ফেডত্তুন বায়তুশ শরফর মাওলানা আব্দুল জব্বার সাব, মাওলানা আখতার সাব বাইর অয়। এত বড় উগ্গুয়া ভাইগ্যবান, এইল্লা উগ্গুয়া দামি মাইয়াফোয়ারে মার্কেটত উলঙ্গ কিয়ল্লাই দুঁরাই দিয়ো? তোঁয়ার আকল হডে গিয়ে? নজর এডে ন ফরে? এতাল্লাই যেই চাইর হারনে শরীয়তে নারী অলরে বাইর অইবার এজাজত দিয়ে, শর্ত অইয়্যে দে দুইয়ান, এক্কান আগাগোড়া শরীল ঢাফি ফেলাইবো। চিয়ারা সহ, বেশি আধুনিক ন বানাইয়ো। নিজরে ইসলামর মতো সাজাইবা দে, নিজর মন মতো ইসলামর ব্যাখ্যা ন গরিবা, মডেলিং ন গরিবা। জাতিল্লাই ধুকাবাজি ন গরিয়ো। জনবল আছে দে, এডে টিকিত ফারিবা দে। আল্লার আদালতর মইধ্যে কাঠগড়াত আসামি অইবি। সাধারণ মানুষরে ধুকা ন দিস। ন জানস যে জানিয়েরে ফুসার লই গরিবি দে। দ্বীনও ন জানস, ইসলামও ন জানস। গরস যে নুরুস সালাম, নাম দস যে ইসলাম। গরস আলাউদ্দিন, নাম দস যে দ্বীন। আর হতদিন গরিবি? তওবা গরস্যো না? চেহারা সহ ঢাফি রাআ ফরিবো। চেহারা ইয়ান নামাজল্লাই সতর নয়, বাইরল্লাই সম্পূর্ণ পর্দা। দুইয়ান দুই জিনিস। নামাজত উগ্গুয়া মাইয়াফোয়ার চেহারা খুলা থাইত ফারিবো, খুলা রাআ ফরিবো। ইয়ান ভিন্ন জিনিস। কিন্তু ইবা যেত্তে বাড়িত্তুন বাইর অইবো, আল্লাহ কি হইয়্যে দে? يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। অনরা এক্কা সামনে আইবেন না? এক্কা সামনে আইয়ন সে। এডে টাইট গরি বইলে অসুবিধা নাই তো, শীত ন গরাইবো আর। শীতকাল দুয়া বারো ভালা লাইবো দে। এক্কা সামনে আইয়ন সে, মানুষ আইয়ের দে ইতারা এক্কা বইত ফারে। يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। জালাবিব ইবা জিলবাবুনর বহুবচন। উলামায়ে কেরাম আছে, যাইয়েরে ফুসার লইছো, সমস্ত মুফাসসিরিনে কেরাম অলে জিলবাবর মানি গইজ্জে দে, ওই কাপড়, যেই কাপড় একজন নারীর মাথার উঅরদি ঢালি দিলে ঠেঙর তালু ফইজ্জন্ত ঘুরি যাগই, ইয়ানরে হয় দে জিলবাব, বহুবচন অইয়্যে দে জালাবিব। আল্লায় নির্দেশ দেদ্দে, নবী, অনে নিজর স্ত্রী অলরে এবং নিজর কন্যা অলরে কিয়ামত ফইজ্জন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফোয়া অলরে হন, তারা বাড়িত্তুন বাইর অইবার সতি মাথা অইতে ঠেং ফইজ্জন্ত ঢাফি রাহে দে এইল্লা বুরহা ফরিয়েরে বাইর হন। নির্দেশ দিয়ে দে আল্লার নবীরে আল্লায়। হন যুগত? যেই যুগর মইধ্যে এহনর মতো হনো ফিতনা নাই, এহনর মতো হনো ফিতনা ন আছিল। ইয়ারার দেশত বউত কিয়ে হয়, হয় দে মাইয়াফোয়া অলরে হয় দে মসইদত আনিলে অসুবিধা কি? মলই অলে হয় দে হতদিন চিবি ধরিবো? ইতারাল্লাই আলাদা স্থান গরিয়েরে ইতারা আইয়ক, তারাবি ফরক। তে হাম অইবো কি? আবার যিবার কণ্ঠ সুন্দর, এবার হইবো দে ইবার নম্বর গেল। বাঁআলরে হাইকোর্ট ডাহদ্দে না, ফতুয়া দদ্দে। সাহাবায়ে কেরাম অলর যুগত, যেই যুগর সমস্ত যুবক অল বেগ্গুন দৃষ্টিরে নিম্নগামী গরি চলের, হনো মাইয়াফোয়া বেপর্দা ন চলের, এই যুগত যদি এরে সিদ্ধান্ত ক্রমে একথা প্রমাণ অইয়্যে দে অয়, خير مساجدهن البيوت, মাইয়াফোয়ার নামাজ আদায় গরিবার সর্বোত্তম স্থান অইয়্যে দে মাইয়াফোয়ার ঘর। এত বছর ফরে, 1500 বছর ফরে আইয়েরে, রাইতর 2টা বাজে ফইজ্জন্ত মোবাইলর মইধ্যে মাইয়াফোয়া টিকতে ন দেদ্দে মেসেজ দিয়েরে, এডে আইয়েরে মসইদত ঢুকাই দেদ্দে না। ইন অইয়্যে দে হেদায়তর সুরতে ধুকা। ইন এডে নাই দে। বিভিন্ন জাগাত আঁরা মাহফিলর ইশতেহারত দেই দে। মহিলাদের জন্য প্রজেক্টরের মাধ্যমে ওয়াজ শোনার ব্যবস্থা আছে। এই দানিশ, তোরে এই দায়িত্ব হনে লইতে হইয়ে? মাইয়াফুয়াত্তু ওয়াজ শুনা হইলে আলাদা প্যান্ডেল গরি গিয়স। এডে মাইয়াফুয়া আইয়েরে বইবো। ইয়ে তো উগ্গো স্পিকার, উগ্গো মাইক দিবি। ইতারা ওয়াজ শুনিবো। ওয়াজ শুনিবো, শুধু মলইর চেয়ারা চাই শুনা ফরিবো, হডে আছে দে? এত মডেলিং কিল্লাই গরর ইসলাম ধর্ম ইবারে লইয়েরে? মাইয়াফুয়া যেই চাইর হারনে বাড়িত্তুন বাইর অইত ফারিবো, চাইর হারনে বাইর অইবার সতি শর্ত হউয়ান হইলাম দে? দুইয়ান। 1 নম্বর, সমস্ত শরীর ঢাফিয়েরে বাইর অইবো। 2 নম্বর, সাজগুজ গরিত ফাইত্তো ন। কিয়া? মাইয়াফুয়ার সমস্ত সাজগুজ বেগ্গিন স্বামীর লাই, বারগো হনিক্যাল্লা ন। মাইয়াফুয়ায় সাজিবো, চনু মাজিবো, আরুগ্গা চেয়ারাত মাজিলে সুন্দর অয় দে ইবা কি হয় দে? Fair and lovely মাজিবো, তারফরে নখপালিশ দিবো, তারফরে লিপস্টিক যিন দেরি মাইয়াফুয়া অলে। ইন বেগ্গিনর একমাত্র হকদার অইয়ে দে নিজর স্বামী। ইয়ারা গরে কি? আঁর টিঁয়া দি সাজানি কিন্নে। জিন্দেগিত আঁরে আঁর টিঁয়া দি সাজানি কিনে আঁরে ন দেহায়। দেহাত দেহারে বার গরে। তোর নান বার গরে পৃথিবীত আর আছে না, তুই বউরে ন হবি নে? আঁর টিঁয়া দি সাজানি কিনি ফরফুরুষরে কিল্লা দেহাত দে? ঘরর মইধ্যে তাহে দে সব সময় মশলার নান। ডাহে যাই ন ফারে দে, সিনসে বাস উডে দে। ইতে হনোদিন ইবারে ন হয়। আর যেঁত্তে বাইরে যাই, মার্কেটত যাই, ওরে বাবা, এন সেন মারিগিয়ে দে। আঁধা যিবা ভিক্ষা গরের, ইতে উদ্দো নাক টানের দে। আমারে দোয়া দঅ না। মাইয়াফুয়া হদ্দে, আঁই ইন্দি যাইদ্দে কেনে হইত্তারে, হদ্দে খুশবু হইদ্দে। جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ যারা মহিলা মাদ্রাসা গরো, ইন আঁই হইদ্দে নয়। হউদ্দে ইবারে ইনে গিয়ে ইয়ান হইবে, আঁই হইদ্দে নয়। যারা মহিলা মাদ্রাসা গরে, আঁরার দোহাজারীর হাফেজ মাহফুজ সাব হুজুর রহমতুল্লাহ, যেই তারিখত্তুন ডলুকুলত মহিলা মাদ্রাসা গরি, এই তারিখত্তুন হুজুর ডলুকুলত যাইন না। ন যায়। একেবারে বিরোধ আছিল। নারী শিক্ষার অগ্রগতির বিরোধ আছিল দে নয়। ইতারা এত্তে কঠোরতা গরগিল, বিরোধিতা গরগিল দে। এহন যারা পক্ষপাতিত্ব গরের, যারা হর কিছু শিক্ষা দিবল্লা বাইরর, বিরোধী পার্টি যদি ন তাহে দে অয়, মহিলা মাদ্রাসা ইনরে মহিলা কলেজ বানাই দিবা। এতল্লা এহনো ফইয্যন্ত, বিশেষ গরি বাংলাদেশত সর্বপ্রথম মহিলা মাদ্রাসার সর্বপ্রথম আবিষ্কারক অইয়ে দে আইলদরর মাওলানা আব্দুল মালেক হালিম সাহেব, এহনো বাঁচি আছে, সাহেবে ফেরাশ। ইবাই সর্বপ্রথম বাংলাদেশত নারী অল মাইয়াফুয়া অলরে, সম্পূর্ণ মাইয়াফুয়া অলর তত্ত্বাবধানে কিছু দ্বীন শিখাইবার এন্তেজাম গরিবল্লা মহিলা মাদ্রাসা গরিগিয়ে। তৎকালীন অধিকাংশ বড় বড় ওলামায়ে কেরাম অলে বিরোধিতা গরিগিয়ে। কিয়ল্লা বিরোধিতা গরিগিয়ে দে? মাইয়াফুয়ারে দ্বীন শিখাইবার বিরোধিতা গরিগিয়ে দে নয়। চাইয়ো, তুঁই যে পদ্ধতিতে মহিলা মাদ্রাসা গরিবল্লা ফর্মুলা লেই দিয়ো, হনো আস্তে আস্তে ভবিষ্যতে ইনরে আধুনিক গইত্তে গইত্তে মহিলা মাদ্রাসা ইন হনো স্কুল কলেজ বানাই দিবো। যেইল্লা দাওয়াতে তবলিগর হাজ যেঁত্তে শুরু অইয়ে, আঁরার অনেক মুরব্বি অলে প্রাথমিকভাবে জিনিস ইয়ানর বিরোধিতা গরিগিয়ে। কিয়ল্লা গরিগিয়ে দে? থানভী রহমতুল্লাহ আলাইহির মতো জগৎ বিখ্যাত মুহাক্কিকে কি হইয়ে দে? হদ্দে এই দাওয়াতর হাজ কারি ইলিয়াস সাহেবে শুরু গরিগিয়ে, যতদিন ওলামায়ে কেরামের তত্ত্বাবধানে তাইবো, ফিতনা মুক্ত তাইবো, মানুষ দ্বীন শিখিত ফারিবো, ইয়ানল্লা বাজিলে মানুষ ধর্মর কিছু বুনিয়াদি জিনিস, মৌলিক জিনিস শিখিত ফারিবো। যেই তারিখত্তুন এই হাজিয়ানর এন্তেজাম আলেমর হাতত্তুন ছুডি যাইবো, ইঞ্জিনিয়ারর হাতত যাইবো, ব্যারিস্টারর হাতত যাইবো, যেন মনে হয় এন গরি পরিচালনা গরিবো, তহন দেহা যাইবো দে এই দাওয়াত তবলিগর মেহনত, ইবা দ্বীনর মেহনত ন অইবো, ইবা ব্যক্তি পূজার মেহনতে পরিচিত অইবো। এত তো সতর্ক গরিবো না, আর এত তো সতর্ক গরিবো। এতাল্লাই মাইয়াফুয়া বাড়িত্তুন বাইর অইবো, চাইর হারনে বাইর অইত ফারিবো। দুই শর্ত, এক্কান আগাগুড়া শরীল ঢাফিবো, 2 নম্বর সাজগোজ ন গরিবো। তার বিপরীত যদি হনিক্কা বাইর অইয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও পর্দার আড়ালে অবস্থানরতা মা বইন অল, বড় মহব্বত গরি আন্তরিকতা লই দেশইত্যা ফোয়া হিসাবে এক্কান ফরামর্শ দিয়ো। 1500 বছর আগে আল্লাহর পয়গম্বরে যেই ভবিষ্যৎবাণী গরিয়ে, পুঙ্খানুপুঙ্খানু বাস্তবায়ন অর। আল্লাহর পয়গম্বরে হঅদ্দে, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়ে দে জাহান্নামী মানুষ। হ প্রকারর মানুষ হঅ চাই? দুই প্রকারর মানুষ জাহান্নামী মানুষ। আল্লাহর পয়গম্বরে বয়ান ফরমার, لم أرهما, আঁই নবী ওই দুই প্রকারর মানুষ উন ন দেই। অর্থাৎ রসুলর যুগত মইধ্যে উন বাইর ন অয়, উন ফরবর্তী আইবো দে। উন হন্নুন? 1 নম্বর, قوم معهم سياط كأذناب البقر। 1 নম্বর অইয়ে দে ওই মানুষ যারার হাতত মইধ্যে সব সময় বেত থাহে, লাডি থাহে, সব সময় হাতত মইধ্যে লাডি। হুজুরে উগ্গা মেসাল দিয়ে দে, كأذناب البقر, গরুর লেজর নান, গরুর লেজ ইয়ান গরুর ফোঁয়ারে হতন থাই? ঘুম যাইবার সমত খুলি রাহে নাকি? না, না। হঅদ্দে গরুর লেজ যেন গরুর ফোঁয়ারে সব সময় থাহে, কিয়ামতর আগ মুহূর্তে এমন কিছু মানুষ আইবো, যারার হাতত মইধ্যে গরুর লেজর মতো সব সময় ডান্ডা থাইবো, বেত থাইবো। ইন the কেন গরিবো? يضربون بها الناس। এই বেত দিয়েরে, ডান্ডা দিয়েরে অন্যায়ভাবে মানুষ অলরে আক্রমণ গরিবো। চাইয়ো আবার। উস্তাদর হাতর বেত, সন্ত্রাসীর হাতর বেত এক নয়। অন্যায়ভাবে যারা মানুষ অলরে নাহক অন্যায়ভাবে আক্রমণ গরিবো, يضربون بها الناس, জাহান্নামী মানুষ। 2 নম্বর, ونساء كاسيات عاريات, ওই সমস্ত মহিলা যারা হঅর ফিঁদিয়েরও উলঙ্গ। হঅ চাই, হঅর ফিঁদিয়েরও? হঅদ্দে হুজুর, হঅর ফিঁদিয়েরে আবার উলঙ্গ কেনে থাহে? ইয়ানর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেহের, 1 নম্বর, হঅর ফিঁদিয়েরে উলঙ্গ মানি, ও মা বইন অল খিয়াল গরো, হঅর ফিঁদিয়েরে উলঙ্গ থাহন মানি, হঅরগিন এমন টেইট হঅর ফিন্দে দে, এমন টেইট ফিট ফোশাক ফিন্দে দে মাইয়াফোয়াই, হঅদ্দে টেইট ফোশাকর মাধ্যমে শরীলর সমস্ত অঙ্গ বেগ্গিন বাইরে প্রকাশ পার, নাউজুবিল্লাহ। হইল্যা বিশ্রী লাগে। হইল্যা বিশ্রী লাগে। হঅর ফিঁদিয়েরে উলঙ্গ, ইয়ানর এক নম্বর অর্থ অইয়্যে দে, হঅরগিন এমন টেঁইট হঅর ফিন্দে দে, শরীলর অঙ্গইন প্রকাশ ফার। ইবা কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ। মাতো না, হঅর ফিঁদিয়েরে উলঙ্গ। এক অর্থ। দুই নম্বর, কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ তাহনর দ্বিতীয় অর্থ অইয়্যে দে হঅরগিন এমন ফাতলা, শর্টকাট। এক তো ফাতল, আরো শর্টকাট। সামনে তো রমজান আইবো তো হঅর কিনি ন দিবে নে? এহানে মসজিদর ফইলা হাতারর মুসল্লি। তবলিগর চিল্লাত গেলে ন দুয়াইয়ো। ফঅরি বাইন্দে বাইন্দে মাথা উদ্দো কি অই গিয়ই? ডাক অই গিয়ই। কিন্তু ঘরর মইধ্যে হঅরগিন কিনি দঅদ্দে, ঝিয়রে হঅরগিন কিনি দঅদ্দে, বউঅরে হঅরগিন কিনি দঅদ্দে, বেঈমান কাফের অলে যেইল্লা বানাইয়্যে, শর্টকাট হঅর কিল্লা কিনি দিলা তুই? হঅরিন ফিঁদি শুধু মাইয়াফোয়া ইবা গুনাগার অত্তে নয়, কিনি দিয়্যে দে বাফও গুনাগার, ভাইও গুনাগার, জামাইও গুনাগার। চাই এই ঈদ্দে মার্কেটিং গরিবে তো সামনে। সদর অলে বাইরত্তুন হঅর প্রোডাকশন গরিবে তো, কালেকশন গরি আনিবে তো বাইরত্তুন। রসুলে যেভাবে হইয়্যে, এইল্লা পোশাক ইন হউয়ান মার্কেটত ফাইবা ন। শুধু ইহুদি খ্রিস্টানর দুষ কিয়ল্লা দঅদ্দে? এক ইহুদিয়ে আজিয়াত্তুন 7 বছর আগে তার নিজস্ব আইডিত্তুন সারা দুনিয়ার মুসলমান অলরে চ্যালেঞ্জ গরেদ্দে, এই মুসলমান অল, তরা বারবার আঁরারে নিফাত যক, নিফাত যক ইন কি হঅর যে? আঁরা যিন পোশাক তৈরি গরি, ডিজাইন গরি দির, তরা ইন ফরদ্দে না, ইন ন ফাইলে ছাদত্তু ঝাঁপ দি মরি যর গই দে নয় নি? চাই তরার নবী যেদিক্কিন পোশাকর হতা হইয়্যে, বেগ্গিন জোর মার্কেটর টালত। ডুলা ডালা যিন পোশাক আছে, 20 টাকা, 20 টাকা, 20 টাকা, আসেন ভাই, আসেন ভাই, আসেন। কিয়ে ফুইট্টা মারি ন দো চার। আর আঁরা ফাডা ফ্যান উগ্গুয়ারে ডিজাইন গরি দিয়ার, কি সুন্দর ডাঁডো ফ্যান, বাদ দি 20 টিঁয়া হদ্দে ন লস। আঁর ফাডা উয়া তুই 4000 টিঁয়া দি লইছে মার্কেটত। میں کار جہاں سے نہیں آگاہ ولیکن، میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ ارباب نظر سے نہیں پوشیدہ کوئی راز، سب اپنے بنائے ہوئے زنداں میں ہے محبوس۔ خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیران کلیسا ہو کہ شیخان حرم ہوں، نہ جدت گفتار ہے نہ جدت کردار، نہ جدت گفتار ہے نہ جدت کردار، ہے اہل سیاست کہ وہی کہنہ کم و بیش، شاعر اسی افلاس تخیل میں گرفتار، شاعر اسی افلاس تخیل میں گرفتار۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہے ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ এতল্লা খবরদার, এইল্লা পোশাক ইন কিনি ন দিবা। তইলে মাইয়াফোয়া যুন হঅর ফিঁদিয়েরে উলঙ্গ তাহে জাহান্নামি হইয়্যে দে, হঅর ফিঁদি উলঙ্গ তাহনর অর্থ হউয়ান হইয়্যে দে, দুইয়ান, এক নম্বর হঅরগিন এমন টাইট হঅর ফিঁন্দে দে শরীলর অঙ্গ প্রকাশ ফার, ফিঁদিয়েরে উলঙ্গ। দুই নম্বর, হঅরগিন এমন ফাতলা শর্টকাট ফিঁন্দে দে, শর্টকাটর হারনে শরীলর অঙ্গ প্রকাশ্য দেহা যার, আর ফাতলার হারনে বাদ দিত্তু তাই ভিতরর অঙ্গ প্রকাশ ফার। ওই যে জালিওয়ালাই কি হয় যে? মুসরি, অ মুসরি, মুসরি। এই জাতীয় হঅরিন রসুলে 1500 বছর আগে হইয়্যে দে, এমন এক্কান সময় আইবো, যেই সময়ত মইধ্যে মাইয়াফোয়া অলে এমন হঅর ফিঁদিবো দে, হয়তো হঅর ফিঁদিয়েরে ইতারা উলঙ্গ তাইবো। ইবা কি সামনে আইবো দে নাকি ইয়া চলের দে? এই ফেরিয়া, ইবার হতা আরে রসুলে হই গিয়ে দে 1500 বছর আগে। তো রসুলে কি হঅর? কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ, মুমিলাতুন মাইলাত, নিজেও পরপুরুষর প্রতি আকৃষ্ট অইন্যা, পরপুরুষরেও নিজর মিক্কা আকৃষ্ট গরইন্যা। রুউসুহুন্না কাআসনিমাতিল বুখতিল মাইলা। আরবর বড় বড় উডত যেভাবে, উডর চুইট্টালি যেভাবে লড়ে, এভাবে লড়ে। হদে ইতারার মাথার মইধ্যে চুল ইনরে এমন ভাবে কাটিং গরিবো দে, মাথা ইবার চুল ইনরে, ইনরে এমন ভাবে কাটিং গরিবো দে, আঁডিবো সতি উডর চুইট্টালির নান লড়িবো। আল্লার পয়গম্বরে বয়ান ফরমার, লা ইয়াদখুলনাল জান্নাতা, তারা জন্নতত প্রবেশ ন গরিবো। শুধু জন্নতত প্রবেশ ন গরিবো দে নয়, ওয়ালা ইয়াজিদনা রিহাহা, জন্নতর গেরান ফইজ্জন্ত তারা ন ফাইবো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মাইয়াফুয়া অলর 1 নম্বর পর্দা অইয়্যে দে ঘরত থাহ, 2 নম্বর পর্দা অইয়্যে দে ঘরত্তুন বাইর অইলে চাইর হারনে বাইর অইবা, তাও আবার দুই শর্তে, সমস্ত শরীল ঢাফিয়েরে বাইর অইবা, হনো প্রকারর সাজগুজ ন গরিবা। এভাবে গরি যদি হায়াত্তান হাডাইত ফারিগন দে অয়, অনে মারা যনর সাথে সাথে দুনিয়ায়ে মনে গরিবো দে অনে কবরত গেইয়ন। আল্লার পয়গম্বরে হদ্দে, না, না, ইবা কবরত গেইয়্যে দে নয়, ইবা ডাইরেক্ট জন্নতত গেইয়্যে দে। সুবহানাল্লাহ। ইয়ান মাইয়াফুয়ার পর্দা। মরদফুয়ার পর্দা কি? মরদফুয়ার 1 নম্বর পর্দা অইয়্যে চোগরে মিক্কা গরো। দৃষ্টিশক্তি হেফাজত গরো। এই যুবক, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি খাজাইনে কোরআন ও হাদিসর মইধ্যে লেহেদ্দে, হাদিসর উদ্ধৃতি দিয়েরে, হনো একজন যুবক যদি একবার নিজর দৃষ্টিরে গুনাত্তুন যদি একবার ফিরাই রাইকতে ফারিয়ে দে অয়, ইচ্ছা আছে, সুন্দরও চাইবল্লাই বেগ্গুনত্তু মন আছে, বেগ্গুনে চারও। একজন যুবক যদি শুধু আল্লারে ডরাই, আঁই ন চাইয়ুম, জাহান্নামর গলিত সীসা আঁর চোগত ঢালি দিবো দে এই ডরে, যদি একবার নিজর চোগরে নিষিদ্ধ বস্তুত্তুন বাঁচাইত ফারিয়ে দে অয়, চোগ এম্মিক্কা গরিত ফারিয়ে দে অয়, 10,000 রকাত তাহাজ্জুদর সওয়াব আমলনামাত দান গরিবো। 10 রহাত নয়, 1000 নয়, 10,000 রাকাত তাহাজ্জুদ জিন্দেগিত ফরিত ন ফারিবা। এ সময় হডে ফরজ ন ফরদ্দে, তাহাজ্জুদ হত্তু ফরদ্দে? কিন্তু বাজারে সাজারে গেলে সওয়াবর গাট্টি ফুরাই ফেলো। চোগরে মিক্কা গরো। একবার যদি নিজর চোগর দৃষ্টিরে যদি হেফাজত গরিয়ে দে অয়, প্রতি বারত মইধ্যে 10,000 রাকাত তাহাজ্জুদর সওয়াব আল্লায় দান গরে। আল্লায় আঁরা বেগ্গুন দান গরুক, বেগ্গুনে হন আমিন। বিশেষ গরি ফিতনা ফসাদর যুগত, ও ভাইঅল, মুরব্বিঅল, গত বছর এই মাহফিল ইয়ানত আছিল দে মানুষ বেগ্গুন এ বছর নাই। এ বছর আছন দে বেগ্গুন আগামী বছর ন থাইবো। হাড্ডাক হতনত আইয়্যে, হন হতনত যারগই, হনে কেউ ন জানে। ফতি বছর ওয়াজর উলামায়ে কেরাম অল আইয়ের। শীতর মৌসুমত এদ্দুর দূরত্তুন আঁডি আঁডি হষ্ট গরি আইর। ইন যদি এক্কানও আঁই নিজল্লাই যদি বাস্তবায়ন ফিট গরিত ন ফারি দে অয়, আঁর সমস্ত মেহনত, হষ্ট ইন বেগ্গিন বিফল। এতল্লা চেষ্টা গরিয়ুম, বিশেষ গরি জোয়ান ভাইঅল যারা আছো, বড় মহব্বত গরি হইয়ুম, বড় আদর গরি হইয়ুম, ও ভাই, আল্লার ওয়াস্তে। তুই এক্কান সপ্তাহ শুধু নিজর চোগরে হেফাজত গরি চল না। ইয়ার ফর উগ্গা আল্লাহু আকবর হই নামাজর নিয়ত বাঁধো। খুদার কসম, অনে যে আল্লাহু আকবর হই সিজদাত যাইবেন, কুদরতি কদম আনি আল্লাহ অনর কপালর নিচে বিছাই দিবো। আজি আঁর চোগ নষ্ট অই গিয়ে দে। আঁর ইমানর স্বাদ যিয়ান আছে ইয়ান গেইয়ে। হাদিসর মইধ্যে আছে তো, নিজর চোগরে যদি হনিক্কা আল্লার ডরে পরিবর্তন গরিয়ে দে অয়, বাঁচাইয়ে দে অয়। আল্লাহ হাদিসে কুদসিত হদ্দে, "আবদালতুহু ঈমানান ইয়াজিদু হালাওয়াতাহু ফি কলবিহি।" ও যুবক, এমন এক্কান ইমানর দৌলত অনরে দান গরিবো দে আল্লায়, ইমানর স্বাদ অনে বুঝিত ফারিবেন। এই হাদিসর ব্যাখ্যা গইত্তো যাই মোল্লা আলী কারি রহিমাহুল্লাহ মিরকাতত লেহেদ্দে, "ইন্না হালাওয়াতাল ঈমান ইযা দাখালাত কলবান লা তাখরুজু মিনহু আবাদা।" একবার যদি ইমানর স্বাদ অন্তরত ঢুকি গেইয়ে দে অয়, মৃত্যু ফইজ্জন্ত আর বাইর অইতো ন। তার মানে চোগরে হেফাজত গরো, ইমানি মৃত্যু নসিব অইবো। এন হদ্দে। চোগরে হেফাজত গরো, ইমানি মৃত্যু নসিব অইবো। খবরদার এন ন হইয়ো, অন চোগরে হেফাজত গরি চলন সম্ভব নয় কি আর ন হই? চেষ্টা গইল্লে ফারি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. বেগ্গুন বইয়ন, বড় বড় উলামায়ে কেরাম অল আইবো, বিশেষ গরি মুফতি উবাইদুল্লাহ মাদানী, ঢাহাত্তুন অনেক দূরর মেহমান, তেঁই তশরিফ আইন্যে না? আইয়ের, ইনশাআল্লাহ বয়ান অইবো। এবং বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, ইবার পরিচয় দিয়া ফইত্তো ন, অনরা বেগ্গুনে চিনন। এনে এক্কেবারে দেহার মুখত মইধ্যে ছোঁড়ো অইলেও কিন্তু ভিতরে কলিজান অইয়ে দে বেশি বড়। এদি গিন এলম। যেদুন কিতাবর নাম জানে, এদুন হনইয়ো ন হন। আল্লাহ আঁর ভাই মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহ, তেঁইরে সমস্ত বিপদ আপদত্তুন হেফাজত গরুক। এই সমস্ত দ্বীনর নক্ষত্র উনর আল্লাহ তাআলা দিন বদিন সুস্থতার হায়াত দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.